అందరికీ మీరు ఒక బలమైన వ్యక్తిగా, అందరికీ మీరు ఒక సపోర్టర్గా, కానీ మీ మనసుని ఎప్పుడైనా ఎలా అడిగారా? అసలు నాకు ఎవరున్నారు? హాయ్, దిస్ ఈజ్ వాసంతి, ఎమోషనల్ వెల్నెస్ కోచ్ ఫర్ హోమ్ మేకర్స్. రాత్రిళ్ళు ఎవరికి చెప్పకుండా ఏడ్చిన రోజులు, ఎవరు అర్థం చేసుకోలేని ఫీలింగ్స్, అందరికీ బలంగా ఉండాలని నటించిన క్షణాలు, ఇవన్నీ మీలోనే నిశ్శబ్దంగా దాచుకున్నారు. ఎప్పుడు ఒకటి గుర్తుంచుకోండి, మీరు మాత్రమే అందరికీ అవసరం కాదు, మీకు కూడా ఎవరో అవసరం ఉంటుంది. మీరు కూడా అలసిపోతారు, విరిగిపోతారు, అది నార్మల్. మీ మనసుకు మీరు హెల్ప్ చేయండి, మీ భావాలు మీరు గౌరవించండి, అప్పుడే మీ విలువ మీకు అర్థమవుతుంది. మీరు ఒంటరిగా లేరు, మీలాంటి వాళ్ళు చాలా మంది ఉన్నారు. మీ మనసుని మౌనంగా బాధపడనివ్వండి. ఇలాంటి రియల్ ఎమోషనల్ కంటెంట్ కోసం మన ఛానల్ని ఫాలో అవ్వండి.